शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते। श्रीगणेशशारदाभ्यो नमः। हरिः ओम्। అక్షరం తీసుకొని అక్షతలు వేసుకోండి। ఉమామహేశ్వరాభ్యో నమః, లక్ష్మీనారాయణాభ్యో నమః, వాణీహిరణ్యగర్భాభ్యో నమః, త్వచేపురందరాభ్యో నమః, అరుంధతీ వశిష్ఠాభ్యో నమః, శ్రీ సీతారామాభ్యో నమః, అగ్నయే నమః, సర్వేభ్యో మహాజనేభ్యో బ్రాహ్మణేభ్యో వేదవిభ్యో నమో నమః। మీ మాతాపితరులు నమస్కారం చేసుకోండి తల్లిదండ్రులకు। దాంట్లో అక్షతలు ఉంటాయి, కుంకుమ ఉంటుంది, రెండు ఉంటాయి, చూసుకోండి। ब्राह्मणेभ्यो वेदविभ्यो नमो नमः। तत् प्रोक्षणं क्रियातो। ॐ दादा अपवित्रा पवित्रो वा सर्वावस्थाङ्गतोऽपि वा स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तर शुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमो नमः। तत् नेत्राजम्याः। ॐ केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः। आंटिकर मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्कर्षाय नमः, प्रभुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अधोक्षजाय नमः, नारसिंहाय नमः, अर्च्युताय नमः, जनार्दुपेन्द्राय हरये नमः, श्रीकृष्णपरब्रह्मणे नमो नमः। అక్షతలు వాసన చూసి వెనక్కుదలయమ్మ। ఉత్తిష్టంతో భూతపిశాచాయేతే భూమివారకాయేతే శామవిరోధేన బ్రహ్మకర్మ సమారభే। ప్రాణానాయమ్యాహ ఓం భూః ఓం భువః భోగం స్వః ఓం మాః ఓం జనః ఓం తపః భోగం సత్యం ఓం తశ్చపతపరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ మాపో జశోమదం బ్రహ్మగోర్భవస్సురం। అక్షతలు తీసుకొని నమస్కారం చేసుకోండి। అట్లనే అస్య సృజమానుష్యః గోత్రస్య నామధేయాయ సుపర్ణ బ్రహ్మర్షి రమేష్ నామధేయస్య రుక్మాబాయి కుమారస్య రఘురాం నామధేయస్య సప్తప్రియ కుమారస్య రుద్రాంశ్ నామజమాంశు గోత్రోద్భవాయాం నామధేయాయామస్యాः యజమాని నామస్య షల్మిల గోత్రోద్భవాయాం సహకుటుంబస్య సబాంధవస్య సపౌత్రకాయ క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ధర్మార్థ ఐశ్వర్య కామ్య మోక్ష చతుర్విధ ఫలపురుషార్థ ఫలసిద్ధ్యర్థం మమ యజమానస్య సంపూర్ణ వృత్తిపరాణాం వ్యాపారపరాణాం విద్యాపరాణాం ఉద్యోగపరాణాం సమస్తపరాణాం విజయం పరపరాభి వృద్ధ్యర్థం మమ యజమానస్య సంపూర్ణ వృత్తిపరాణాం వ్యాపారపరాణాం సమస్త ఆటంకదోష నివారణ సిద్ధిద్వారా మమ ఇహ జన్మని పూర్వజన్మని కృతజన్మని సంచిత ప్రారబ్ధ ఆగామి భావాది శత ఉపద్రవదోష నివృత్త్యర్థం నకసిక పర్యంతం సంభావిత వాత పిత్త కఫ జ్వర విషజ్వరాది నానావిధ శారీరక మానసిక ఈతిబాధ నివారణ సిద్ధ్యర్థం శ్రీ దేవి శరన్నవరాత్రి మహోత్సవకాల సమయే విశేష పంచమ దివసే శ్రీ గాయత్రీ దేవి దివ్యాలంకార పూజాంచ మహం కరిష్యే। पूजां समहं करिष्ये तदङ्गमस्याः कलशाराधनं करिष्ये। ఒకసారి పాస్ పెడతాను, తర్వాత మళ్ళీ చేద్దాం।